鄉親朋友大家好，歡迎收看《村民大會》，𠊎係吳思怡。鄉親去到逐個所在、逐個鄉鎮，定著在地方項都會有圖書館。其實呢，圖書館毋單淨係有這個提供大家看書，還過有館藏這個書个功能哦。其實這下呢，客委會希望提供這兜客家庄个圖書館有還較多个發展性，毋單淨係推動閱讀定定，佢還較有文化知識个傳播這兜角色在个。故所講，客委會推動个一項安到文化發電機个計畫，希望呢，打幫這項政策提供𠊎等客家庄个圖書館有還較多个功能，還較多無共樣个發展性。算來呢，這項政策現時落實个情形仰般，還過在地方項愛仰來推動，今晡日村民大會邀請鄉親跈等共下來關心。馬上為大家紹介今晡日來參加个來賓。頭位𠊎愛先紹介係客委會个副主委朱光傑副主委。 主持人好，現場來賓好，還有所有个客家鄉親大家好。 歡迎副主委。第二位來賓𠊎愛紹介係中原大學建築系个教授曾光宗教授。 主持人好，還有各位觀眾好。 歡迎教授，教授就係這擺政策計畫个主持人。第三位來賓𠊎愛紹介係桃園市立圖書館个秘書翁全瑜秘書。 主持人好，然後副座好，還有老師好，還有鄉長好，大家好。 歡迎秘書哦，秘書佢同時乜係𠊎等市立圖書館桃園龍潭分館个代理主任哦，今晡日會提供龍潭个在地觀點。下一位𠊎愛紹介係南投縣國姓鄉个鄉長邱美玲邱鄉長。 主持人好，啊過𠊎等副主委，啊過曾教授，啊過𠊎等主任，大家好。 歡迎鄉長哦。講到圖書館啊，𠊎想，毋單淨係𠊎講个學生个細人仔愛去看書定定，其實這下圖書館个功能有當多。一般來講呢，𠊎像係長輩、客家莊个老人家，還過呢，大家都會去看書、看報紙這兜等等哦。其實圖書館這下呢，有還較多个利用个想像欸，有哪兜利用想像？𠊎先來看現時就在𠊎等个生活肚項，像係苗栗三灣个圖書館，還過𠊎今晡日桃園龍潭个圖書館，這下有哪兜个特色同功能？ 他賽跑慢搖，你看慢搖啊，你看慢搖，看佢走个慢搖。 恁仔用客話帶緊孫看故事書，在苗栗三灣圖書館裡背，親子共讀區个空間，分家長也係細人使得尋著自家想愛看个書，還較使得安然自在个感受閱讀个氣氛。二樓个自修室，還有客家文化專區，像係人文、歷史、風俗，甚至係美食方面个知識，攏使得滿足民眾个需求。 𠊎當熱心參加，像祖孫共同學習客語个，去社區講兜分老人家聽，喊佢這兜轉去愛講分孫仔聽。該兜資料啊，就愛來𠊎三灣圖書館哦，盡多資料好尋啊。 𠊎等三灣圖書館个書啊，一般書放到二樓，加上𠊎等客家文化个書，又放到該五六萬冊裡面，書裡面，根本會尋毋著。基於這隻考量啊，希望講𠊎等三灣莊就係客家莊，做得摎這兜書，這兜有特色个書，放到一隻專區，方便大家來尋書。 裡面有光碟，那有光碟的，不要投在文書箱。 好，OK，謝謝。 鏡頭來到桃園市立圖書館龍潭分館，空間美學使得講係這片个特色之一，像係童話故事意象个裝飾，就係愛分細人在這片个空間讀書个時，就像在故事个情境當中。 該个兩大頭个書啊，吼，係𠊎等使用个神話故事《傑克與魔豆》吼，啊，佢个樹仔會變大啊，細人會爬上去，佢會感覺講盡好搞，都在這讀書吼，都在樹下讀，盡有興趣恁仔。 除了空間設計增加巧思，提升民眾來圖書館个比率之外，為著分長時間讀書个民眾使得毋使愁位个問題，館方還建置這套閱讀座位登記系統。民眾在來到閱讀室進前，透過網頁點選，擇合意也係慣勢坐个位，就毋會有進前候位、搶位个情形。 這個系統就是在圖書館裡面算是蠻便利的，對，就是包含可能座位很多啊，然後也有一些可能可以充電的系統等等的，我覺得都還不錯這樣。 𠊎个自修室啊，進前無恁仔管理時節吼，盡多人吼，無位仔，其實佔位仔，吼，啊，𠊎个管理系統吼，你做得用你自家个借書證吼，去登記你自家愛坐个位仔，該桌前都有編號碼。啊，你登記好咧，你正做得入去，坐若个位仔。 利便性、在地特色，攏係這兜客庄圖書館這幾年來打拚个成果。未來，透過產官學个合作，會有還較多客庄圖書館用全新个面貌，請讀者來利用資源，分地方圖書館變做民眾合意去个公共空間。 加个空間美學同設計過後，其實這下圖書館存在个方式還過佢重新做為裝修，無論係起高也係等等呢，其實都會有全新个風貌。總共就係在硬體部分做恁仔个提升，毋過底肚軟體个部分，愛仰仔分還較多人看著，也乜係𠊎等接下來愛討論个重點。總共就係，𠊎等這下認為啦，圖書館佢做得提供个功能，一般來講，就係做得看書啊，提供資訊啊。毋過呢，在這下哦，圖書館毋單淨係這兩項功能定定，佢還做得保存文化，像係客家庄个文化啊，還過呢，係講呢，佢个建築物有兜仔特色性，做得吸引人客來這，做得做導覽啊、觀光等等呢，佢乜做得提供一個休閒个空間。故所講，公共个圖書館有恁多个功能做得提供過後，𠊎等接下來愛仰仔分佢有還較多个發展性，有哪兜想像呢？一般來講，建立知識體呢，也大家定著想得著个。再過來就係呢，係講在客家庄个圖書館做得做到文化傳承這個特別个角色。再過來就係呢，有這兜較好个環境營造過後，請大家去个，無論係看書、尞尞、帶細人仔去，其實都係當好个休閒个空間。故所講，𠊎請教下副主委，其實𠊎看著恁多圖書館个想像啊，係講用在這個文化發電機个政策，𠊎做麼會想愛推動呢？ 哦，因為客家委員會吼，從2021年其實開始啦，吼，係開始思考到底在𠊎等客家庄吼，對𠊎等客家文化，或者有麼个有做得推動个方向，在𠊎等客家文化保存，還有客家文化發揚个基礎之下吼，𠊎等想到底愛在客家庄做麼个公共个建設吼。所以，第一期个文化發電機个這下推動个這下个情況就係，𠊎等用𠊎等前瞻基礎建設个經費，主要𠊎等思考想到城市裡背摎𠊎等客家庄裡背吼，𠊎毋知大家過去讀書个經驗仰般形吼。對𠊎自家來講吼，𠊎從細到客家庄大，有機會去到臺北恁樣形个首都去讀書吼。第一張𠊎感覺到有當大个差別个係恁樣形个公共个建設。在圖書館方面吼，第一擺𠊎行到臺北市一隻區个一隻圖書館吼，摎𠊎頭擺想就當𠊎自家大位所个圖書館吼，差別忒大啦。因為係頭下時，𠊎20零年前𠊎時在想，哦，難怪𠊎等吼，讀書啊，吼，環境个情況做得用會摎𠊎等都市裡背爭多。所以，客家委員會從2012年開始推動用前瞻基礎建設个經費，在屏東啊，這下在屏東个地區吼，𠊎等有推動六隻案啊，六隻鄉鎮个圖書館吼，有新起，乜有修整个恁樣个計畫。啊，六隻分別係高樹、萬巒、𠊎等長治，還有麟洛、內埔，還有新埤，吼。該六隻鄉鎮个圖書館，吼，𠊎等希望未來做得作為大家吼，逐隻鄉鎮裡背吼，最靚，吼，細人仔吼，還有阿爸阿姆哦，會分細人仔要求講，愛去圖書館，吼，去看，去坐尞，去看看相關个書籍个機會吼。𠊎乜希望講，除了硬體个建設之外，𠊎乜希望客家委員會乜有提出，客語講故事相關个計畫內容吼。乜希望講在𠊎等个圖書館做得提出恁樣个計畫吼，分𠊎等个細人仔，還有做得跈等阿爸阿姆吼，所以可能阿公阿婆可以共下去吼，去到𠊎等个圖書館，作為一隻全鄉鎮一隻吼最靚个位所，做得在𠊎等客家庄人口數，大家知這下情況係漸漸會較少吼。所以𠊎希望在地个基礎个建設這件事情，應該無分吼，你係戴到哪位，吼，戴到都市裡背个，應該做得享受到个恁樣个環境，在𠊎客家庄，乜應該有恁樣个環境，分𠊎个細人仔在恁樣个舒適个環境中大啊，吼。所以𠊎實在當希望講，哦，所有𠊎鄉鎮圖書館，所有个管理个單位，還有鄉鎮公所、鄉鎮長，做得重視恁樣个計畫，對未來𠊎下一代，還有客家文化傳承這件事情，做得在文化發展區恁樣計畫提出貢獻。 也就係講，其實𠊎都知道講，圖書館在地方項有重要無？可能有接觸過就會知講，其實該个所在有當多个無共樣个發展性。只毋過呢，在文化發展區這項計畫，就像頭下副主委講到，係2021年開始來推動。只毋過呢，有當多个圖書館，其實在這之前都有開始做兜仔改建啊，也係講有再過起過，這兜評估都係地方項愛來做到个。故所講，今晡日有一個例仔，就係對龍潭个例仔哦。𠊎請教下秘書，秘書其實毋係有參加，𠊎等看到个恁靚个桃園市立圖書館个龍潭分館這个規个，做得講係起過个這个過程哦。你做同大家分享一下，你做麼个該央時會做恁樣个設計，還過起過這恁樣个形式？ 哦，主持人好，就是當初這個圖書館的時候，就是因為當時候就是我們整個市就是改制過後，都對圖書館就是有寄予非常多的一個期望。那這個案子呢，就是當初的建築師是希望它可以建立在一個森林中的一個圖書館，所以現在的圖書館呢，就是坐落在我們2公頃的綠地之上，所以我們讀者來到我們圖書館的時候，可以穿過綠地，然後就是經過一些坡道，然後進入我們圖書館。那我們圖書館的一個設計呢，當初就是希望是圖書館不再像是以前的圖書館，是一個複合型的一個圖書館。除了知識的傳承之外，還可以兼具一些就是策展啊，還有一些休閒活動，然後再可以讓讀者就是除了來這邊借閱讀書之外，還可以接近我們一些美學，然後讓我們的親子可以在裡面可以就是度過更多的一些時間。所以在這一塊的話，其實我們桃園就是我們現在這龍潭分館，方方面面都有做到這一塊。那另外一個就是我們國圖的，就是曾館長也有提到，就是蓋一個新的圖書館的建築，帶動的不只是圖書館的進步，其實還有民眾的觀念。所以這個就是圖書館還有就是對讀者來說的話，新館的不僅是空間的擴增，好優化，在功能上也會更加的豐富。那目前我們龍潭的這個設計，它的入口是在我們的2樓。那它當然就是希望，就是說，它通往在各個樓層的話會比較便利。那還有我們當初設計的話，就是我們在圖書館功能部分，就是我們的就是我們流通櫃台，那它是非常就是照顧到我們最需要照顧兩個族群，就是一個是兒童，還有一個就是我們的就是長輩，就是樂齡的部分，那都是在同一個，對，一個樓層，對，所以我們這樣子的一個設計，也是有在就是遵照我們圖書館的一個設計理念，還有一個動線上面的一個配置。 就比如剛剛講到个，一個圖書館愛起過，其實毋單淨愛有佢本旦个樣个以外呢，還愛同新个想像、空間个美學，還過呢，為著這下愛服務个群眾，像係細人仔、老人家，愛同這兜概念加落去，設計出來這下還較利便大家去到該个一個圖書館个想像。只毋過呢，頭先特別講到，龍潭這個例仔，其實同這項文化發展局，佢毋係用這項政策來做到个，這項計畫來做个，佢其實係先前5年前就起好个。吼，故所講，這項計畫係值得大家來參考。𠊎有機會用文化發展局个計畫預算來做到像龍潭恁樣个例仔無？故所講，教授，請教一下吼。𠊎特別為著這擺个文化發展局計畫出了一本安到指引手冊哦。這個指引手冊愛提供這兜也想愛做文化發展局計畫个圖書館麼个建議係無？ 我今天這剛好有帶了這個的一個指引手冊哈，這剛好可以看到。那當初在編輯這個指引手冊的時候，跟會裡面這有做了一個充分的討論。那在這個編的一個內涵上面，這來看，這會從一個圖書館的硬體，這跟軟體的同時，這來加以思考。那在那個整個圖書館，我們曉得說它的硬體很重要，但就是但是它的軟體哈，這也是非常重要的。所以在編撰的這個指引手冊的時候，其實剛開始會是希望那個鄉鎮圖書館去思考我們的圖書館的未來的發展的願景，這會有哪一些？然後我們也指認出了一些對於鄉鎮圖書館的基礎的服務，它有好幾項的這個的服務的項目。然後另外呢，這就是在空間，在我們的圖書館的空間的建置上面，還有閱讀的環境上面，需要注意什麼事項呢？然後另外的，就是說，這樣的一個圖書館本身，它需要有非常多的推廣活動。那藉由這樣的一個推廣活動的舉辦，可以讓我們的客家鄉親們可以經常到我們的圖書館裡面來。然後最後呢，我們會提供非常多的一些跟圖書館的設計也好、經營者也好的相關的資訊給有需求的人。所以我們在編撰的這樣子的一個指引手冊的是那什麼時候，是算是一個全面性的，這從硬體啊、軟體啊的這樣的一些角度這來切入。那當然，這最後的目標了哈， 目標很遠大。 這是希望的，就是說，這就誠如剛剛主持人還有剛剛副作者所講的，這樣子的一個圖書館，假如說把它興建完成了、改善完成了之後哈，可以成為鄉親他非常喜歡，他會天天來，然後而且他會覺得很驕傲，然後而且他會從裡面獲得非常多的一些資訊，然後最後呢，他會對我們的那麼客家文化有一種深層的一種的認識這跟理解。那這樣子的一個的目標，則是在我們的這個指引手冊的裡面，則是希望把它達到的。 用恁仔个目標寫到這本手冊裡肚，其實就會提供還較多想愛做這件事情个地方个鄉鎮公所个圖書館，好好个了解到，佢个目標在哪。總共就係軟硬體共下來做，愛圖書館毋單淨係圖書館定定，有還較多个功能在。故所講，𠊎請教下鄉長啊，鄉長，𠊎知道講國姓鄉公所這下當煞猛愛來爭取這項計畫，希望在國姓做到文化發電機个計畫在該推動，你兜做麼會想恁仔做呢？這下做到哪个？ 其實𠊎上任了後，因為𠊎个圖書館係在公所个五樓，啊，所以在五樓項吼，變都𠊎這兜細人仔、學生仔啊，也係𠊎這兜師大愛上五樓去看書吼，其實會較無想愛上去啊吼。𠊎感覺恁仔，𠊎上任了，𠊎看到恁仔，𠊎想講，恁仔，𠊎係毋係愛來改變吼，𠊎个圖書館个環境。啊，所以𠊎个堵好有一個个托兒所，托兒所个佢這下堵好無收个托兒所个學生嘛，啊，都閒置空間幾下年，啊，都想講，係毋係來想辦法吼，拿這隻閒置空間啊，莫在該畜門仔啊吼，都來改造一下吼，對該圖書館徙過去，啊，閣盡重要，都係在該𠊎這愛尋該隻个托兒所个閒置空間，堵好頭前有一塊地，嘛係𠊎个計畫愛做公園个地吼。𠊎想講，啊，該隻所在吼，又愛做公園啊，順後又係𠊎个社區，𠊎个老人个活動中心，𠊎想講，啊，𠊎這下該圖書館這個徙到該去，係毋係講會分𠊎客家這來圖書館个人吼，來接觸𠊎个讀書个使用个吼，一定會較多吼。所以𠊎就想講，愛想辦法愛來這圖書館徙過去。所以𠊎一上任，𠊎就拿這兜同事，𠊎這兜同仁講吼，團隊講，𠊎希望愛拿圖書館徙到去。所以吼，𠊎就先拿𠊎个鄉長室吼，都徙到圖書館去。啊，𠊎都會強制，都係意思講，𠊎一定愛拿𠊎个圖書館徙到該下呢，𠊎个這下閒置个空間去吼。啊，所以當然啦，愛徙到該，𠊎愛尋經費嘛。啊，當然，所以當𠊎呢在該尋經費个時候， 堵好看到這個計畫。 客家委員會堵好有恁仔計畫吼，𠊎呢當歡喜哦。啊，所以嘛當希望講，𠊎呢做得經過改善，做得分圖書館都較多人來使用吼。其實𠊎呢該隻環境啊，自然當好吼，因為 當好个環境。 在社區个老人家攏在脣口嘛，所以𠊎呢嘛有規劃𠊎呢空間。所以客家講做得細人仔分老人家做得在該啊看故事啊，啊，閣做得在該講故事、看書，啊嘛大家共下學習吼。 係毋過，這當中，頭先教授同副主任有講到，恁仔硬體愛做好，整間這個部分其實大家較無問題啦。毋過這當中个軟體愛仰好好來規劃，尋出在地个特色，還過呢，同這兜圖書資源真正个利用起來，同文化相續下去，𠊎想也係接下來，𠊎愛看國慶个這個計畫內容，也係講係其他所在愛推動个時節，當重要个一個精神所在。故所講，愛推動一個所在个圖書館呢，改建也好，增建也好，有其他个無共个特色規劃，其實都有當多个內容，值得大家共下來思考。總共就係恁多个所在愛推廣圖書館个功能啊，有恁該係，在推廣圖書館个業務个時節，還過大家去圖書館个利用時節，實際在經營還過在該管理个人，佢兜看著个哪兜个難題，𠊎等看佢兜建議。 整個空間改善的不足，所以你應該看到入口進來，你會發現有點雜亂的感覺，而且整棟呢是鐵皮屋，是之前的舊辦公室大樓，但是您看是鐵皮屋，實際上它整個的建築使用執照啊，各方面的執照都是合格的哈，但是我們希望就是說，給讀者有更多溫馨的感覺，有更多的意象。 這五層樓个這個樓層中間个吼，就有這個老人會个這個吼，這個配置在這肚項吼。當然這使用上个用途上呢吼，多少个就會有一息个人家講个會無堵好吼。尤其電梯个使用吼，過人家个很多老人家有息个對這個現代這兜个呢，人家講个安全上个該兜吼，比如講這個AED啦吼，該個消防个器材方面吼，佢兜可能較無恁熟悉。 偏鄉啊，大家青壯年都外出嘛，那剩下阿公阿嬤帶孫、帶孫女。對，那使用圖書館的這一方面，可能就觀念會比較薄弱，因為他們小時候可能沒有到圖書館借書、看書，那對，所以他們會覺得說圖書館好像他們用不上。其實圖書館對小朋友來講是非常受用的啊，來這邊寫功課，來這邊寫心得，甚至我們也會擔任那種輔導的工作啊，就是教教他們怎麼寫作業這樣。那像我們有些活動在辦的時候啊，那我們在邀約的時候，小朋友可能很有意願要來，可是阿公阿嬤可能就會，對，他們陪伴時間會比較短，甚至就會拒絕我們。 頭先實際聽講這兜在圖書館个管理者，就聽得出，大家對各個圖書館佢堵著个情形係無共樣个。故所講，愛用一項計畫來𢯭手各個所在个圖書館，還過重點係放在客家庄个時節，其實也當多，有當多个問題，還過有當多个所在愛𢯭手个所在哦。故所講啊，𠊎等來看，係講呢，在客家庄个圖書館做得提供哪兜服務，𠊎等先來看。圖書館人家緊講到提供知識係無問題个。再過來就係，頭先影片肚項有人講到，細人仔做得去該讀書，做得去該寫功課，這兜等等呢，其實也就係愛看這個圖書館个開放時間有利便這兜使用者無。再過來就係呢，在客家庄个部分有法度提供客語个服務無？還過會有專業个人員、客語个服務人員等等呢，都係希望講在這兜針對客家庄个圖書館裡肚做得增加个服務个所在。故所講就係，逐個所在个特色係無共樣个，就像人家講到个在龍潭，其實營造出來自家个特色，有無共樣个空間設計過後，大家去到該有還較多个方便个利用性个時節，去个人就會還較多个。秘書𠊎請教下，其實人家頭先講到圖書館，你這兜就提供个佢當多个設定个想像，該係你這兜一開始在起過个時節就有規劃好勢个。該規劃好到使用到今，你這兜个使用上，還過你這兜个推廣上，係仰仔來做个呢？ 那當初我們的設定，剛才就說了，我們這個圖書館是比較屬於複合型的一個部分。那我們在桃園的話，因為我們的圖書館的開放時間是比較，應該是說比較符合我們民眾的一個期待。我們大概只有一個月的禮拜四是休館日。好，那我們平時的話，除了禮拜天和禮拜一，我們都服務到，我們都開放時間到晚上9點。所以就是其實這個是長時間的，所以對於我們的讀者來講的話，無論是小朋友、親子要寫功課，其實應該說是這個時間上應該是蠻充裕的哦。在我們桃園的部分是這個樣子。那另外的話，就是其實還有很多就是我們的因為歷經了一下，就是前幾年的我們的防疫的部分，那可能來館的人數可能會偏少，可是今年已經開放了，所以其實人員都已經再回來了。再加上我們圖書館，剛才有講我們的館舍有特色，還有就是我們有策展活動，還有我們有很便利性的就是我們的停車場，所以其實有很多的親子，其實我們桃園龍潭的服務對象不再是我們桃園而已，像新北市或是新竹縣，他們其實都會，因為我們又臨近北二高，所以他們都會開車，然後就是循線，然後來到我們這裡。其實他們來到圖書館的話，我相信對於他們來講的話，圖書館好像是他們的首選。來到這裡，除了可以就是遊憩之外，因為我們外面有綠地嘛，那還可以獲得一些知識，所以其實蠻多的讀者們都蠻喜歡，就是攜家帶眷來到我們這個圖書館。那接下來就是可能就是所謂的就是電子化的一些科技上面的部分的話，因為我們圖書館還有另外一個就是我們的策展是屬於互動裝置型的部分，所以在這一塊的話，可能也蠻多吸引很多群眾會利用這個數位化的部分，然後來接觸我們的一些推廣的一些策展的一個活動，還有知識性的一個推廣。 龍潭這片个圖書館其實佢相對來講，資源也多，還過佢兜會利用想像，其實在一開始就設定好勢，哦，合乎這下个，無論係親子个需求，也係老人家个需求等等呢，就係做好一個當完整个規劃，還過呢又考慮到个利便性啊，哦，停車个方便个問題，其實就提供个親子尞日休閒尞尞當好个一個空間所在。只毋過，龍潭也算係𠊎等六都裡肚个一個圖書館，恁仔个情形，怕在𠊎等國姓吼，較難做到啦。該鄉長，你頭先講到當多對接下來个圖書館愛換位个想像，該你這下，你頭先有講到圖書館就在鄉公所个五樓，你這兜這下實際看到个哪兜情形，正會恁仔想愛，你一上任就會想愛同佢換位个？ 因為在五樓項吼，佢愛經過，愛去圖書館，愛經過辦公室。所以經過辦公室，有兜細人仔，佢會想講，哦，該入去恁多大人在辦公吼，佢就較驚，較毋敢入去。啊，所以當初時𠊎入去个時，𠊎都想講，該換到該搭仔去，該托兒所該隻吼，可能細人會較愛去个啦。啊，過再來都係講，𠊎等頭前个空地愛做公園，啊，以後細人仔做得有動態个，啊嘛有靜態个吼。愛看書个去看書吼，啊若愛搞尞个做得在外背項吼，啊較毋會去打擾該細人愛讀書吼。𠊎感覺換去該隻空間，會分較多人想愛去圖書館，所以𠊎等正想講愛來計劃，徙到該去。 鄉長，你這兜提出這個計劃時節，你頭先講到个當多个係，你想仰仔做个想像，該裡肚你頭先講到較軟體个部分，你這兜希望提供个像係哪兜國姓个客家个特色文化，在這個新个圖書館个空間裡肚係？ 其實以前在五樓佢都敢若一個樓層吼，啊，所以該空間較無罅，所以𠊎這有分兩個樓層吼，兩個樓層𠊎都有，𠊎等這初步有一個規劃。啊，所以在一樓，𠊎等希望講一樓都較像𠊎等脣口有該兜社區个老人家，也係講做復健个老人家，去過該時吼，恁仔做得分細人共同學習啦吼，像大家做得在該講故事，也係講尞恁仔吼，啊，在該也係講在該做遊戲攏做得啦吼。啊，二樓𠊎等就會規劃講，可能較靜態个在該讀書，啊，也係在該做一個麼个个活動。啊，所以這下都係目前个做恁仔規劃。 哦，該就係一樓可及性，分細人仔、老人家去到該一樓就做得去該活動看書。啊，二樓就規劃，可能係較合乎其他个需要个人去該看書啊等等个。其實也就係看得出啦，當然無共樣个資源呢，恁仔个條件下，做得做仰仔个規劃，也就係希望講營造出在地个特色。該副主委，頭先聽个這兩個，其實國姓同龍潭係無共樣个例仔啦。該係講呢，像龍潭恁仔个例仔，值得大家來參考。只毋過國姓就一定無法度有恁仔个資源啊。該你係仰看，同樣个資源提供分這个地方？ 對客家委員會來講啊，哈，龍潭摎國姓吼，全部係客家庄。 無錯。 啊，對𠊎來講，還係客家重點文化發展區哦，吼。對𠊎來講係共樣个，但是吼，因為該人口个條件，摎大家說明一下，因為龍潭人口數這下可能有12萬到13萬左右啦，吼，人口數還在會增加，吼。該𠊎等國姓鄉這下人口數吼，接近2萬，吼，接近2萬啦，吼。所以當然該條件啊，還有所有𠊎等可能做得投入个資源來比較吼，可能係會有一些差別啦。這事情係因為在地个條件。但是𠊎等還係希望講，硬體當然還係一隻當重要，圖書館建設个一隻，不管係應該个信息，還係應該个整合，可及性啊，分細人仔好有興趣來尞吼，恁樣个環境吼。這硬體个部分，這大家應該做得了解，乜無麼問題。但是客家委員會特別愛提到个事情係，因為還係一隻，客家委員會在行政院吼，還係一隻推動文化个單位，吼。所以𠊎等還有客家委員會愛推動个方向摎任務愛做，吼。比如講，𠊎等在𠊎等个指引手冊、手冊底背有提到客家語个服務這事情，會在𠊎等个放落去，恁樣个條件，𠊎等希望講，大家來到𠊎等客家庄个圖書館，吼，做得有機會聽到用客家語言來做服務。這對主要个服務个細人仔恁樣个，𠊎等个服務个對象來講，係一隻傳承客家文化摎客家語言个一隻方式。係，所以𠊎等放落去恁樣希望方向會恁樣做。但是大家所以想，該阿爸阿姆還有阿公阿婆，該乜無一定哦，該你係來學習个，你係來可能有機會來到𠊎等圖書館，係做先生个，做𠊎等傳承文化个先生。阿公阿婆个，在客家委員會立場，可能講客講个能力啊，比𠊎等愛請後生个培訓个志工，時間來講啊，可能還較容易啊，吼，對阿公阿婆來講哈。可是可能在屋下底背，吼，可能在公共个場合吼，阿公阿婆無一定會肯摎佢个孫仔孫女講客嘛，吼。所以希望講，在一隻好个文化條件个一隻位所吼，做得有一隻恁樣个文化傳承摎對話个機會，這係𠊎等提出𠊎等服務指引這片主要个目的吧。還有開放个時間，這下情況，頭下𠊎等龍潭个秘書有提到吼，該當多𠊎等客家庄个圖書館吼，𠊎看到个情形係，該因為人力毋罅，吼，因為投入个資源忒多，吼，所以可能圖書館係開到下晝5點， 吼，一般 該假使都蹛到客家庄个阿爸阿姆全部係到外背食頭路个，係上班个吼，該佢轉到屋下呢，吼，該時圖書館係無開啦，係啊，該佢仰般人做得有機會帶等佢个細人呢去圖書館，吼，來參與這文化內容性个活動吼。所以除了硬體經費吼，建設之外，𠊎等希望講鄉鎮公所做得有機會投入較多个人力个資源，吼，在服務个部分吼，做得提供在現代个生活吼，做得分細人呢，摎阿爸阿姆有較多互動个時間摎機會，這係𠊎等在客家庄推動恁樣个，哦，該還有一隻重要个目的。 正經圖書館提供書分人看書以外，其他个重要个目的，在客家庄个圖書館，愛帶等細人仔還較了解𠊎等在地語言、在地个文化，也其實就係人家講到个軟體个部分，愛仰般增加落去。𠊎相信乜做得提供其他个，毋單淨國姓，其他个鄉鎮圖書館來做一個參考。該教授𠊎請教一下，這階段𠊎講到个有關个指引這個手冊裡肚講到个軟體个部分，像頭下副主委講到這個文化个傳承，該你兜會希望講，除忒這項以外，𠊎還做得提供圖書館哪兜其他个軟性个功能無？ 在我們只在看待我們的鄉鎮圖書館的時候，這在軟體是非常重要的。特別是剛剛主持人有提到的，就是說我們的一個服務指引的第一項是要建立一個那麼知識體系。那這樣的一個知識體系的本身，我們假如說更具體的講的話，應該就是的客家知識體系。那也因此，就是說，這在這個的一個圖書館的軟體，它是一個非常重要的一個，在我們面對一個鄉鎮圖書館的時候的一件事情。那在我們怎麼樣讓一個我們的一個鄉鎮圖書館，它在它的一個那什麼特質上，它可以發揮呢？在我們的這個指引的裡面，只有首先則是請說，就是請那種各個，就是各個鄉鎮圖書館哦，可以去思考說，我們這個鄉鎮圖書館的館藏特色的是什麼？但是其實館藏特色就是書籍的它的特色，這到底是什麼呢？它這樣的一個特色，它實際上這就是在思考我們的客莊，我們的客莊的特色它是什麼呢？那我們假如說可以藉由去我們共同的來思考出來說，我們這個圖書館的一個館藏特色，我們要買哪些書？我們要去找哪些資源的時候，我們也一起凝聚出說，我們的家鄉、我們的客莊的特色到底是什麼呢？那其實這個是一個，就是一個還蠻重要的一個程序，而且是還蠻重要的一些的方法。那我覺得像一個館藏的特色，它一呈現出來了之後， 就會有差異。 對，那它在那什麼連結到一些推廣活動，哦，我們在那個軟體方面的有非常多的推廣活動，這個要舉辦嘛。那這個推廣活動的它的一些的主題，還有我們真正要告訴我們來的一些的鄉親哦， 可以剛好跟我們館藏配合。 對，我們要注意什麼呢？那這個就可以把它連結起來了。 哦，所以這個過程當中，毋單淨係𠊎對硬體个想像，軟體个部分其實係這項計畫還較重要个內容。就像頭下教授講到个，𠊎做得對𠊎這個圖書館裡肚愛收藏个書，𠊎有哪兜館藏个書个特色，𠊎先來做一個想像，這個想像就做得同，無定著𠊎續來圖書館愛辦活動，這個活動主題同𠊎等這兜書个內容愛連結共下，恁仔就做得做一系列个好好來推廣。總共就係，𠊎等講到个客家庄啊，全台灣各地加加起來个客家重點發展區超過70個哦。這70個客家庄，佢這兜个發展重點同特色其實都無共樣。愛仰仔尋出來，就係𠊎等續下來愛好好來問呢。還過呢係講傳統這項計畫，就真正愛尋出自家个特色个。故所講，針對這項計畫也好，也係講圖書館个管理經營也好，大家還有哪兜建議？𠊎等再過來看影片。 𠊎兜在該這位，北部係流東摎南部係尖山个位吼，該人就較遠咩，算偏鄉，算頭份个偏鄉。𠊎兜就會去到學校摎佢兜合作，看細人仔好麼个議題吼，然後順勢个係書係拿來推入去恁仔。係，那正開始个時節，𠊎兜係試過講，桌遊哦，當多人好，尤其係細人，學校去會盡歡喜，所以𠊎兜係帶老師入去帶桌遊，毋過係配合，就是繪本說故事，係，恁共下帶入去恁仔。 結合附近的店家做一個異業結盟的一個合作，哦，憑借書證的話，消費可以優待，讓一般民眾能夠多多來圖書館借閱書籍。另外，我們也結合地方的特色，例如新丁粄節活動或是逍遙音樂廳活動，我們都會到客家文化園區那邊去設攤，推廣電子書籍相關的閱讀活動。總體統計起來，這2年多，我們的借閱量成長了5萬多冊。 𠊎兜舊年開始，𠊎兜就借等300本，分100箍个禮券，所以恁樣來鼓勵佢兜，啊，有習慣落去，毋使分佢兜錢，佢兜嘛會來借書來看。係，那𠊎兜嘛，逐年最少有100萬來買𠊎兜个新个書，所以𠊎兜一駁仔一駁仔，𠊎兜就有所謂的新書展示，分佢兜從頭就知講，你毋使花任何錢去買這兜佢兜需要个書，做得𠊎來湖口鄉公所、湖口圖書館來借這兜書。 影片肚項其實進一步講到，圖書館做得同地方連結、同社區連結、同在地有還較多个連結性。其實也就係，就像頭先𠊎等四位來賓講到个，圖書館有還較多个想像，係毋過愛仰仔來做哦。其實這項計畫啊，乜提供个圖書館一個還較大个想像啊，想等下乜做得請副主委好好來講。其實這項計畫希望做到个還係一個安到文藝復興个這項計畫个想像。因為𠊎先前看到个圖書館係講經營，𠊎頭先講到个有當多个相關个人力在𢯭手啊，還過𠊎等个閱讀方面个改變，再過來係館舍个經營，愛仰仔土地管理等等呢，也都係可能係硬體个部分愛來做到个。毋過用硬體共下來做到過後，𠊎還係希望講，這個圖書館个推廣，做得有𠊎等客家文化同藝文復興个一個基地个想像。也就係講啦，重點係在這個所在做得係語言傳播、文化傳承个一個所在。再過來就係有相關个藝文活動過後，同社區做連結。再過來就係建立在地个知識，就像頭下教授講到个，有一個知識个體系來形成。也就係講，圖書館因為這項計畫搭配過後，其實有還較多个想像个。還過呢，圖書館愛仰仔尋出特色，其實乜係考驗𠊎在地愛仰仔尋出自家个特色內容。這部分𠊎愛先請教下秘書。秘書，你頭先前同𠊎講到，當多無論係硬體建設，也係講你兜在規劃性个時節做到个麼个。毋過有個重點就係，其實你兜在前期規劃个時節，還有一個同音樂个連結，想像放落去，也係乜你兜想愛營造龍潭分館个一個特色之一。那我們龍潭分館其實有它的特色。其實我們桃園市40個分館，其實他們都有各自的特色。那我們龍潭分館的特色是在茶和音樂，所以我們當初龍潭分館的定位叫做桃園市立圖書館龍潭分館暨鄧雨賢台灣音樂紀念館，其實是有一個鄧雨賢的這個音樂的一個元素在裡面。所以我們的館藏特色裡面，當然都就是以就是音樂，就是會是我們的館藏特色。那剛才一直重複在說，我們是一個複合型的一個圖書館，我們會辦理策展，還有辦理一些活動，那都是圍繞在這個特色裡面。所以我們的策展都是以音樂為主的一個導向。那另外一個，我們還會在我們從108年到今年為止，我們每一年都會辦理我們的台灣音樂234的系列講座活動。那我們結合在地化，然後我們會請我們的客家，像我們有請過就是客家歌手葉玉婷會來我們做一個現在很流行的一個講唱的一個就是講座活動，所以都在我們這個分館去就發生。所以還有在一些我們的設計裡面的話，都會融入我們的客家的音樂，像我們的鄧雨賢的《四月望雨》這幾首歌，它的一些就是譜，它就放在我們圖書館還蠻有特色的三個音樂柱上面。如果假設你會視譜的話，其實你都可以唱出它的一個音，它的旋律出來。這是我們當初在龍潭分館一開始的時候就有定位的一個特色的一個部分，所以我們就朝這個發展。 這樣子等於是寓教於樂的概念，所以等於你那邊不僅是圖書館，乜做得係一個觀光个所在係。 對，我們就是把它複合型了，所以就是讀者們或者是親子來這裡的話，都可以除了就是寓教於樂啦，這樣子。對。 剛剛秘書在跟我分享的時候，其實有講到，你們之前的導覽是接不完的，真的有這麼多的人會去你們那邊是去參觀嗎？還是怎麼樣？ 對對對，除了就是讀者之外，還有其他機關，其實他們對於圖書館，也就是放予蠻多的想像，也是想要觀摩。所以其實，在機關或者是讀者們，其實都蠻常就是來到我們圖書館來做一個就是交流啦。我們是說交流，然後討論，對，這樣子的一個活動進行。 簡單來講，就係用各種方式提供圖書館个使用率，分還較多人做得行入圖書館，行兼圖書館，真正認識圖書館个裡肚个藏書也好，裡肚做得提供个知識、文化个體驗活動等等呢，其實也就係人家講个圖書館有當多个想像个。故所講，鄉長，其實聽著這個龍潭分館个例仔啦，圖書館真經有當多个想像。人家乜講到个，接下來國姓圖書館希望有還較多个推廣功能提供。有同觀光這件事情放落去無？ 其實𠊎等國姓鄉吼，其實應當大家若上網去查，應當知吼，𠊎等國姓鄉其實當多露營區，啊，所以嘛當多遊覽行入去𠊎等國姓鄉，尤其係𠊎等南投縣係推廣就是觀光旅遊大鎮，所以當多人會到南投縣去遊覽吼。啊，𠊎等嘛希望講，所以𠊎講𠊎等拿該个圖書館个場所徙到該去吼，因為都係佢較接近市區，啊，接近民眾，啊，所以徙到該去，𠊎嘛想講吼，以後若有做一個運動公園，該隻公園，閣打造較無共樣，較該間个來露營个人客，佢嘛做得來這公園尞，啊嘛做得來圖書館。啊，圖書館𠊎等初步个規劃，因為𠊎等國姓，所以是一個農產的鄉鎮，啊，所以𠊎等出產當多農產品。𠊎嘛會在𠊎等圖書館項展示，𠊎等展示啊，展示𠊎等從，可比講這隻夏天係出產麼个，啊，寒天出產麼个，啊，分來尞个遊覽客嘛做得講，哦，知講來到這，有看到哦，若這𠊎這下來，都係若這係出鹿茸，也係枇杷，也係講𠊎等咖啡，恁仔大家攏知，啊，嘛好，嘛有透過恁仔方式來推廣恁仔地方个產業，該這都會放落去恁仔以後个圖書館个館个展示个空間裡面去。啊，閣盡主要吼，恁仔國姓有辦个搶成功活動，嘛在這下隻月會辦，這隻活動恁仔已經辦20年了，啊，當多全國當多各地个民眾攏會去參加。啊，所以𠊎嘛希望講，該个恁仔在該會設立个展館，都係把這個活動歷程攏展示在該項吼，分大家來看到嘛講，知講恁仔有在這客家庄有恁仔个客家个活動在這項恁樣个開始个，因為921地震啊，正來開始來這隻活動啊，分大家來了解。所以其實𠊎攏規劃這圖書館，新个圖書館徙到去个，做得閣較多人來在看書之外，嘛做得了解講，這個姓係客家庄，客家庄有麼个文化，有麼个產業，這嘛係𠊎以後愛打拚个所在。 總共就係佢係交通利便性以外，佢在較市區就係一個點，做得提供在地人以外，外地人來這片過後，做得打幫這個所在，認識在地个，無論係活動啊、文化等等呢，𠊎等接下來對國姓這個圖書館愛做一個改變个想像啦。總共就係圖書館啊，毋單淨係𠊎等傳統个部分去看書定定呢，佢也有當多个功能，還過毋係講做會好，佢真真正正啊，做得同觀光結合起來。𠊎想這個部分係毋係𠊎等客委會一開始無想到个部分，也係講𠊎等副主委這片，𠊎等接下來這項政策啦，可能還會對文化个部分來做起始，其他想像會仰提供大家做參考呢？ 其實𠊎等毋係無想到，吼，𠊎等有想到這件事情，但是𠊎等係第一隻目標啊，係像大家這下電視上看到个客語傳播个缺點嘛，吼。當然，因為圖書館係一隻文化个單位，所以𠊎等在傳承文化摎傳承語言个這隻立場上，吼，𠊎等希望第一隻先推動鄉鎮个圖書館。但是𠊎等知，啊，大家應該了解一隻道理啦，吼。假使大家認為在地个人啊，國姓人係去到啊，這圖書館，剛開始毋想去咧，你認為會有旅客，吼，會來尞个人，會去該片坐尞無？毋會。好，所以，𠊎等大家想第一點，應該係提升大家生活環境這件事情，這係第一步。這隻第一步做得到之後，大家對自家生活環境滿意之後，大家就會去就講，哦，該佢自家會去宣傳，你个圖書館當好啊。像比如這下，看，比如這下講，該佢乜完全係推薦佢自家个圖書館，因為佢自家認為自家个圖書館當好。該在地个恁樣人呢，社區个營造這事情，係用恁樣个方式來慢慢營造起來个，吼。然後所以，𠊎等希望第一步係希望講，基本个條件、基礎个建設。啊，頭下講，文化發電機一開始係前瞻基礎建設，𠊎等希望基礎个建設愛先提上來，正有可能講，該品質上來之後，正有可能吼，招到𠊎等，吼，來尞个人，吼，興起來大家來看。因為第一隻想个係北投个該圖書館嘛。其實文化發電機一開始想个時間，所以大家係想啊，該北投个圖書館呢，大家可能全部去過个，吼，可是你可能去，係，因為有溫泉嘛，吼，所以大家可能會去該片尞。但是後來假使有一隻恁好个圖書館在該片，吼，該就會增加大家去北投尞个恁樣个興趣。啊，因為所以，第一步在文化單位个想法上，𠊎等希望圖書館做得在硬體經費上做得好好來整理起來。國姓鄉鄉長特別提到个，像國姓鄉个產業啊，其中對客家庄來講，當重要，除了大家食个咖啡之外啦，吼，還有國姓鄉係一隻全國畜水鹿最大个一隻鄉鎮啊。但是過去可能𠊎等在地方上來傳訊分𠊎等个成員了解在地个事情呢，這隻能力吼。 毋啦。 大家係去送細人啊，細人去讀書嘛，去讀小學、中學、高中，吼，大學。在𠊎自家讀書个經驗啊，𠊎對𠊎自家故鄉个認識啊，當毋足。所以𠊎等希望未來作為客家文藝復興个恁樣个一隻所在吼，鄉鎮个圖書館做得來強化𠊎等在地歷史个恁樣个啟發个工作个內容。 在地， 好，在地性个事情，頭下𠊎等龍潭个秘書乜有提到啊，圖書館个秘書乜有提到，大家來聽个事情，吼，真係條件足咧，大家會肯來。該可能佢聽个毋單淨係𠊎來看書定，𠊎還來聽你這片个故事。 無毋著，係故事內容當重要。該有故事，該故事會研究啊，吼。所以𠊎等未來客家委員會毋單淨係恁樣硬體个經費，𠊎等有一套。除了頭下有客家客語講故事之外，𠊎等未來會推動村史，村村寫村史啊，村村寫歷史啊，哈。 有啦， 𠊎等帶到該片，𠊎等會知，𠊎等麼儕，𠊎等帶到這片，該在地个歷史係麼个，係想辦法摎在地當多故事想出來，好，寫出來，分細人仔看得到，這係𠊎等未來客家文藝復興基地會扮演个角色。所以，該有可能係有在地知識強化恁樣个內容之後，該語文活動就會出現啦。吼。因為你个行讀，你个唱讀，吼，這相關个內容可能會從恁樣个載體个知識恁樣發展出來嘛，吼。發展出來之後，你去行讀，行讀嘛，行讀係行讀摎社區連結啦。吼，你會行到，你可能鄧雨賢紀念公園，還係你走到龍潭，你可能會去看下鍾肇政个故居，吼。所以，該係載體个內容，做得成為一隻表演个舞台。這係未來𠊎等希望𠊎等个文化發電機在逐隻客家庄，作為客家文藝復興个基地，愛做个事情，這係𠊎等客委會未來有幾套个目標係恁樣。 幾套目標愛等等大家來做啦。身為計畫主持人啊，像教授，剛剛副主委其實講到客委會對這項計畫，對這項接下來圖書館做得做客家文藝復興个基地，有當多个想像。該做計畫主持人，𠊎做得提供也想愛來參與這項計畫，也講當地个做這項計畫个鄉鎮个圖書館，麼个建議無？ 這樣的一個那麼計劃，它實際上是那麼正在推動嘛，這在會裡面的一些支持下，那這個計劃會持續的進行。那就是也是希望說，對於這個計劃這有興趣的那什麼鄉鎮哈，可以再來多多的來思考。它雖然說在整個的程序上是一個計劃執行的程序了哈，但是呢，針對這個計劃它的本質，這就誠如這剛剛這副座還有主持人所講的，對，它是一個文化復興，是一個的客家文化復興的一個非常重要的一個使命。所以這在那就是在進行這樣子的一個工作的時候啊，其實也剛好可以讓我們的申請者，就是各個鄉鎮啊，也就是各個的客莊的鄉鎮，可以再重新思考，就是說我們要作為一個的文化復興的一個基地，或者說要怎麼樣要把我們的一個的在地的知識體系可以把它建立起來。就說的計劃是一個行政程序，但是藉由這個行政程序，可以凝聚我們對於這片土地這個的，就是我們的社區，還有對於我們的客家的文化的認識。那這樣的一個認識了之後，其實它就可以對外來的人，像剛剛有提到了說觀光嘛，其實觀光者都是屬於那什麼，那麼外來的一些的民眾嘛，哈。那像這些的民眾，他要認識我們的客莊的話，其實圖書館是一個非常重要的一個的基地。那在這邊的話，我們有了在地知識的這個的之後，像例如我們有在地的圖書的專區，他到這邊來之後，就可以看到我們的這個社區，或者說我們的客莊，跟這有關的非常多的資料，非常多的書籍，甚至有非常多的一些的那種調查研究報告。哇，那這樣的話，其實對於這外地來的人而言，他會更深， 馬上就可以知道這個地方。 就是說更深一層的來認識。這樣的話，就漸漸達到了所謂的文化觀光。 其實𠊎今晡日節目討論講起來算係一平和，毋過其實這項計畫，佢係一個競爭型个計畫，吼，競爭型个計畫就係講考驗各個地方鄉鎮公所，接下來愛仰般同這項在地个特色尋出來。𠊎想今晡日副主委同教授，還過𠊎等龍潭个秘書代表，佢兜講出來當多營造特色、尋出軟體个部分，同圖書館還過地方項好好連結起來，也乜係提供接下來想愛參加也係講推動這項計畫个地方鄉鎮公所好好來參考，因為愛尋出自家个在地特色，正有法度營造出還較合乎文化發電機這項計畫个圖書館个想像。以上就係今晡日村民大會，承蒙鄉親收看，下個禮拜乜愛記得準時收看，𠊎等再會，恁仔細。